김병수는 체력이 좋아 병원을 잘 안 갔다. 정부의 의료 이용을 찾게 하면 최대 12만원 인센티브 소식을 듣고 병원을 아예 안 가기로 결심했다. 그런데 어느 날 갑자기 재채기가 멈추지 않았다. 병원에 가야 하나 고민하던 병수는 결국 인터넷에서 재채기 멈추는 방법을 검색했다. 결과는 물을 마시면 재채기가 멈춘다였다. 병수는 즉시 물을 마셨지만 결과는 빵 터지는 웃음소리. 그만 재채기하다가 물을 쏟아놓고 말았다. 병원에 가지 않고 12만원을 벌었지만 청소비로 다 날렸다는 이야기를 들은 사람들은 모두 큰 웃음을 터뜨렸다.